মামু। হ্যাঁ। একবারে লই যাইয়ারে আল্লাহর হালর মধ্যে ফালাই দিবি। বেশি ওজন ওয়া। আরে বেডা, ওজন কি দুয়ান, অত ওজন কি? আয়, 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 আয়। আইর বাজি, আইর বাজি। তাড়াতাড়ি, তাড়াতাড়ি বেডা। নিজে তো ন আলগাইতে আলগাই দিয়ে আর আয় না। আয়, আয়, আয়। ওমার মা। আয়। এডে রাখ। এডে ফালা। 20 বছর হায়াত মামু। এডে ফালা। 20 বছর হায়াত শেষ। এডে ফালা। ও মা। ইয়া, মামু। হ্যাঁ। আঁরে এক্কান হতা হঅ চা বাজি। কি হতা বাজি? তুঁই না আঁরারে হইলা এই লাশ ইবা নদীত ফেলাইবার লাই। আরে, আঁই হাজদা হালর মধ্যে ফালাইতাম হইলাম। এহন চিন্তা গরি দে, এডে ওই জাইল্লা অক্কলে এহন বেশি মাছ ধরে, ন বুঝন না, ইতারার চোগত ফরি যাইবো গই। হতা ইবা কিন্তু ফেলানোর মতো ন। তবে ইবা যে এডে ফেলাই, ইবা এত্তুন যদি হনো বত্ত যদি আধা ফারাইন্না লই যদি আবার জাগাত যায়। ওডা, ইবারে যে বিষ খাবাই, এই বিষ ইন আতে হাইলে আতে ইন মরি যায়। ইবাও মরি গিয়ে গই ফেরাই। মানে আর শেষ পর্যায়ে আছে যা। ফেলাই যে, এডে একবারে জনমানব শূন্য। আর এডে দেইবি দে, ইবারে ওই ইয়াল কুত্তা বিলাই, ফাইক ফক্কি যিনে আছে আর কি, ইনে হাইয়ারে মেডি গরি ফেলে। এই উন, এই, তোরা হন, খবরদার, এইসব কথা কিন্তু মুখদি বাইর ন করিবি। না, না, বদ্দা, কেউরে হইতাম না। আর আখেরে তোরে তো হওয়া হইতো না হন। কি হঅ মামু? যার নুন হাই, তার গুণেই তো গাইয়ুম। আচ্ছা, চল, আঁরা যাই গই। ও মামা রে, দুনিয়া, দুনিয়া বরবাদ গেইয়ে, শেষ অই গেইয়ে দুনিয়া। আঁই কেন গইজ্জুম? আচ্ছা, হ্যাঁ, ইয়ারে ন দেহিদ্দি ফাল্লার। কি রে, ইতি আবু শুনি আল্লাহ ইস্তা আছিল দে না, না। এ মা, এবারে দি হন। হ্যাঁ? বালুক্য জঙ্গলত যাদ্দি। আরে বালুক্য জঙ্গলত কিল্লাই যাদ্দে? ও মামা রে, মানুষত্তু মায়া দয়া গেইয়ে গই। হবু, কেন গরি ফারে মানুষ, হ্যাঁ? আঁরা উগ্গা তেল্লা চুরারে মাইত্তে ডরাই। বালুক্য জঙ্গলর মধ্যে বলে মাইয়াফুয়া উগ্গারে বাঁধি টাঁধি মারি ফেলাইয়ে বুলি হদ্দে। আহা, মানুষে কেনে ফারে, অমানুষ। মানুষত্তু দয়া, মায়া কিচ্ছু নাই দুনিয়ার মধ্যে, বেক শেষ অই গেইয়ে। আহা, মরি যাইতে গিয়ে গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আল্লাহ, আল্লাহ, তুই তারে বেহেস্ত নসিব গরিস। হ্যাঁ। যা, ঘরত যা গই এহন। ও মা, মানুষ উগ্গা মরি গেইয়ে, আরো কেউ মারি ফেলাইয়ে বুলি হর। তো এক্কানা চঅন, আঁরার দায়িত্ব ন না? আহা, জনদরদি, মানুষর দরদি। যা, ঘরত যা, ঘরত যা। হতা ফাতা ফালতু, ফালতু কা গরো, হ্যাঁ? দুনিয়ার মধ্যে মানুষ উগ্গা যতদিন বাঁচি তাই, ইতার লগে দ্বন্দ্ব তাইত্তারে, হ্যাঁ? উগ্গা মানুষ যেত্তে যায় গই, তাইলে মানুষ ইবার লগে, কেউর লগে কিছু তাই ন ফারে। আর হন মার, হন মারছি, আহা, হারো বউ, হারো কি মারি ফেলাইলো দে। ইবারে মারি ফেলাইয়ে বুলি হর। হ্যাঁ? ইবা আঁর বাইনা বউ, ওই ফাহিমা নিজে মারিয়ারে, আঁই এন্ডে ফালাই দি। ও মা, কি হঅ তুই? উগ্গা মানুষরে জলজন্দা তুই কেন গরি মারি ফেলাই দে? কেনে কি মারিস? বিষ খাবাই মারি ফেলাই দিল। এই, খবরদার, এইসব কথা যদি হনিকর হানে হানে, তোরা তো মাইয়াফুয়া, এই হানে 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 যা, যদি একটু প্রকাশ পা, তাহলে তোরে মারিয়ারে আঁরা উডানর মধ্যে হবর দিবা লাগিব। উন, তোরে হবর দিতে এটা জানাজা হইতাম না, আর জিয়ারত হইতাম না। চল, এহন ঘরত চল। মানুষ ইবা মরি গেলে একটু চাই আই। ও! কি অইছে হই দিয়া? দুঃখ দে। টক টক এরা দুই ডিমা লাগে। আর চুল ছিঁড়া করবে, যার করতে। আরে চুল ন। কি অইছে? 1 মিনিট, এক্কা হতা হই। এক্কা হতা, এক্কা হতা। তুই আর গুম, আর গুম। আচ্ছা, এক্কা হতা হইতাম, এক্কা হতা। এক্কা হতা হইতাম। ও মা রে। আরে, আঁই তো ইবারে টানি ছিঁড়ি ফেলাই দিবা, আঁই মনে গইজ্জি দে বুইজ্জন বুলি। এই ফরে দেখি দিবে তিল। হইতে জাগা বেজাগা, এত তিল আছে। উন টাইনতে, টাইনতে, টাইনতে ছিঁড়ি বালা হতা। তুই এ মাথার গুন কেল্লা ধরর দে? আঁর উন বেলটা দিদি, তুই আঁর উন চাওয়ার দর হনা হলে। ফুরুষ ফুয়াইন্তে, মাইয়া ফুয়াইন্তে, বেডি অক্কল উন চাইতারে নাকি? বেড়াইন্তরে উন চাইতে দিলে, যে বেড়াইয়ে বেড়াইন্তরে উন চাইবে, ইতে ব্যস্ত যাইবো। তইলে তো আঁর নামাজ, দোয়া, হজ, জাকাত, রোজা, ইন গরান ফরিবো। আগে তো উন চাই চাই আরে মরিয়ারে ব্যস্ত যাই ফারিবো। নামাজ, দোয়া, হজ, জাকাত ইন বেগ্গিন দিয়া ফরিবো। এই যে, ইন বেগ্গিন যেন এক্কান এবাদত, নামাজ, দোয়া ইন, বউরে ভালোবাসা অইলদে এক্কান এবাদত। ইয়ানও গরা ফরিবো তো। ইয়ান তো ঠিক আছে, কিন্তু আঁর মনত এক্কান ফশ্ন আইস্যে দে, তুই হন মাদ্রাসাত ফইজ্জিলি দে? আমি চিন্নার ঘরর আতে হাঁছে তো হনো এইল্লা মাদ্রাসা আছে বুলি আঁত্তু মনে ন। তুই তো কিন্তু অভ্যাস অই গিয়ে, এইল্লা আঁর বাফর নাম ধরি ধরি আঁরে তেজ মারন, হইজ্জা গরন, তোঁয়াত্তু মনে হয় দে নাকি? আহা, মাইনষর নাম ধরি ন হইলে মাইনষে চিনিবো না, এতল্লা নাম ধরি হই দেরি। আচ্ছা, চলো, যাই, তোঁয়ারে কিছু দিগই বেনা। আগদ্দি আঁরে দিয়া ন ফরিবো, আঁই হই দিম ফুরু, আঁই এডে ন থাকি। আস্তাগফিরুল্লাহ, কিয়া ঘর ইয়ান কি সমস্যা গইজ্জে তুই? কারণ এ ঘরর আঁর মইতে এ আলার ফুয়া তোঁয়ারে একদম ফছন্দ ন গরে। এ আলার ফুয়া চাইলে এ আল্লার ফোয়া চাইল না, আধা আতুর উগ্গা আঁর লই বিয়া গরাই দিবো, আঁই ভরপুর যৌতুক লইবো, যৌতুক লইয়েরে ইতে মাইয়াফোয়াইন্তর ফিছে ফিছে লুচ্চামি গরি টিঁয়া হরচ গরিবো। তোঁয়ার মামু আঁরে ফছন্দ গইল্লেও কি আসে যায়, ফছন্দ ন গইল্লেও কি আসে যায়? আঁই তো তোঁয়ার মামুরে ফছন্দ গরি। তোঁয়ার মামুরে আঁই আঁর বাফর চোগে চাই। ইয়া হঅ, আর নইলে তো আজি হানর ফাট্টি লাল গরি ফেলাইতাম মারিয়েরে। হইল্লা ফছন্দ গরার হতা? আঁর মউরে কিয়র ফছন্দ গরার হতা? ইতে সম্পর্কে তোত্তু আইডিয়া আছে না? আঁর মউর 1500 অবৈধ বাইচ্চা মাইয়াফোয়া অক্কলে অ্যাবর্শন গরাইয়ে। রুজিনি হাইল্লাগা একজনে গরাইয়ে দে 56। আর হন আছে, আর হন হন বুঝছে? আর বউত জন থাইবো। হেফিনি আছে, ফুফিনি আছে, দিলনি আছিল, তুফানি আছিল, হালেসানি আছিল। আচ্ছা, অ্যাবর্শন গইল্লে গরুক, কি গইল্লে গরুক, ইন অইলদে মোর পার্সোনাল বিষয়, এই বিষয়ে আঁরা মাতি লাভ নাই। আর হতা অইয়ে দে, ইয়ান আঁর ঘর, এডে ঢুক্কি দে লাল শাড়ি ফিন্দি, এত্তু বাইর অইলে সাদা শাড়ি ফিন্দি গেরে। সাদা শাড়ি ফিন্দিবার দেরি হাসিনা মা, তুই সাদা শাড়ি এক্কান আনি ফিন্দিবার দেরি, আঁরা যাইবার সত বাইরে বিশ্বত ঘর তুই এম ফিন্দি বাইরে। আঁই ওর ঘরত সংসার গরিলে তোঁয়ার সমস্যা কি? তোঁয়াত্তু কি জেলাস লাগে নাকি? আহারে, আঁই তোঁয়ার ভালাইল্লা হইর দে, আঁর বউয়া ভালা তো কিয়ান হনে ন চায়। ও, তুঁই ন চাও আঁই ভালা থাকি ইয়ান। আর নইলে তুঁই কি আঁরে আছাড়া জামাইর ভাত খাইতা? একবার হাত বাহিনী তো দেন ন জানে মতন। আসসালামু আলাইকুম মামু। অ মা, তুঁই বলে হড়ে গিয়ো গই দে, ইবা হদুয়া হদিন রান্ধি রাইক্যে, ইছা মাছ দিয়েরে। তারপর গিয়া রান্ধি জানো না, গুইল্লা মাছ ডিমঅলা। গুইল্লা মাছ ডিমঅলা, গুইল্লা মাছ হদিন রান্ধে। চুগত ছাতা ফইজ্জে নাকি অ মা? হ্যাঁ? চুগত ছাতা ফইজ্জে? না। আঁই ভাই আজিয়া খোয়াব দেইক্যি দি। বেশি বাজে খোয়াব। কি দেইক্যো দে? খোয়াব দেইক্যি দি, আঁর ভাইনা বউ, আঁর ভাইনা বউ মরি গিয়ে। বাজি, তোঁয়ার ইয়ান কিছু ভালা ছিলাম, জবানার খোয়াব অইয়ে দে না। এনে সইত্য দে। এহন স্বপ্ন অইল দে, যদি হনিক্যা মরি যাগই দে স্বপ্ন দেকে বলে, ইতার অইয়াত বাড়ে দে। খুব ভালা অইয়ে, ভালা অইয়ে মামু। এইল্লা স্বপ্ন দেইক্যন দে ভালা অইয়ে দে। আঁই আরো কিছুদিন আঁর মামুর সেবা গরিবার সময় ফাইয়ুম। এই চঅ, আঁর এক্কান স্বপ্ন, আঁর মামুরে আঁই নিজর বাফর চুগে চাই। আঁর মামুরে আঁই অয়াতে ফাইল্লাম, মউতে গাইজ্জুম। মামু মইল্লে আঁর আতে তো আঁর ঘরত মরিবো। না, না, ঠিক আছে। ওই গিয়া, আঁই আরো তোঁয়ারে হইর দে, আঁই হইর দে, আঁর ভাইনারে এক্কানা হতা ন হইয়ো। আঁর ভাইনা কিছু মনে গরিবো। আবাদি, অইয়াত মতল দুঃখ গরার কি আছে মানে? মনে গরো, আঁর বউ উগ্গা মরি গেলে, আর উগ্গা বিয়া গইজ্জুম দেরি। বিয়া গরন না তো জায়েজ আছে, কি? খবরদার, উল্টা ফুল্টা হতা ন হইবা। দেইক্যো না মামু কি হর? হ্যাঁ, অনর ভাইনায় আঁই মইল্লে বলে আর উগ্গা বিয়া গরিবো দে। ই হনো হতা নে মামু? না, না, বাজি, ইয়ান আসলে ইয়ান তো বাজি বাস্তবতা। তো হঅর দে রে, আঁর ভাইনা বাস্তবতা হই ফেলার দে রে। আঁই তো বাস্তব বিশ্বাসী। চঅ মামু, আঁই যদি মরি যাই গই, অনর ভাইনার দায়িত্ব কিন্তু অনত্তুন। অনে কিন্তু অনর ভাইনারে আর উগ্গা বিয়া গইত্তো ন দিবান। যেহেতু অনে আঁরে বেশি ভালোবাসন, সেহেতু অনে সব সময় চাইবান দে আঁর জাগা যেন কেউ লই ন ফারে। যা, আঁরে এক্কান চা দিও তো। না, না, মামু, অনরে এক্কান ব্ল্যাক কফি দি, হাইয়েরে শরীরে এনার্জি আইয়ে ফান। না, না, আঁত্তে ব্ল্যাক কফি হা ফইত্তো ন। আঁই এনে লং চা হাইতে দিও। ধরো, যাও, ঘরত যাও, আঁত্তে ঘরত ঢুকতে মনে ন হর। আঁই দেরি ঘরত যাই। তুঁইও যও, তুঁইও যও, আমার ফোয়ারে দেরি গর, তুই। ও মামু। না, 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 এডে আইয়া হইতো না, এডে আইয়া হইতো না, এডে আইয়া হইতো না। আমার ব্ল্যাক কফি দিব হইল দে। ধরো। রং চা দিব না, মা? ধরো। মামু, মনে হয় যে বেশা বেশি হারাপ। আম্মু, ওই যে বেশিরভাগ ওই সিগারেট হাতের, সিগারেট হতন আছে যে দলা ফুন্দা, তুকে সিগারেট জ্বালাই দিয়ে কইছো। ডার্বি সিগারেট হতন না, না? ডার্বি না। এই না। কাটো, আঁই তোমারে জ্বালাই দিই, তুমি টাইন। বদ্দা। হ বইন। তোমার তো হদিন জিত আছে। তুই কিল্লা অনো না, আর আসার ডাকা ফাটাই ঘরত ন যাইয়েরে? আঁই ঘরত ন যাইম বুলি হইলাম ধরো না। আঁই ঘরত ন গেলে কি ইয়ে? আঁর বইনর হবর আঁই ন লইন নে? কি রাহত তুই আঁর হবর? এই চা, তুই হনো হোঁজ হবর রাহস না? তোরে মানা গইজ্জিলাম দে ইদ্রিসরে বিয়া ন গরিবার লাই। তুই আঁর হতার অবাধ্য যাইয়েনে ইদ্রিসরে বিয়া গইজ্জস। তুই ইদ্রিসর মামু সুনামিরে চিনস না? সুনামিরে আঁই চিনি, ন কা চিনতাম? সুনামি অইলদে ইদ্রিসর মৌ, আঁর মৌর। তুই মৌর হিসাবে চিনস দে না, কিন্তু কি তলে তলে তোলা গাছ কাটার দে, তোরে কেনে ঘরত্তুন বাইর গরিবে চিন্তা ভাবনা গরের দে। তোরে বাইর গরি দি আর উগ্গা আনিবে ইদ্রিসর লাই। তুই ভীষণ অস্তা হতা হই ফেলাইলা। চাইলে কি উগ্গা ঘরর বউরে ঘরত্তুন বাইর গরি দিত ফারে নাকি? দেশর মধ্যে কি মানুষ হড়ে ফুরি গিয়ে নাকি? তুই আঁর হতা বিশ্বাস গর, তারা চার দে তোরে মারি ফেলাইবার লাই। বদ্দা, উল্টা উল্টা হতা ন হইয়ো। সুখী সংসার গইত্তে তোমাত্তু বিরক্ত লাগের ফাল্লা না? ভাইয়ের হতা বিশ্বাস ন গর দে, কিন্তু একদিন বুঝিবি। আঁর হতা এহন ভাইয়ের হতা বিশ্বাস ন গর তো, বুঝিবি বইন। আঁর বদ্দারে হনে জানি মাথার মধ্যে গলা দিয়ে দে, আঁর হউর গুষ্টি হারাপ মানুষ, আঁরে দেইন ন ফারে। ইয়ান লই আঁর বদ্দা ঠ্যাং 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 গরিবো। ডেলি আব্বার আব্বার আঁরে এডে গাছর গুড়াত ডাকাইবো, গাছ ইবা হাডি ফেলা ফরিবো। আঁর বদ্দা যেন আইয়েরে ইয়ত থিয়াই ন ফারে আর। গুরা ফোয়াইন্দে লান হদে হতা হদে। আব্বা, জি? অনে কি আঁরারে বিয়ে দিতেন ন চান না? হ্যাঁ, আঁরার এইল্লা গরি গরি বিয়ে অইতো ন, কিছু অইতো ন। এতাল্লাই চিন্তা ভাবনা গইজ্জি দে আঁরা গার্মেন্টসত যাইমগই। কি হস বেডি? ও। ও, আঁর আফা ঠিক হইয়ে। দিনে দিনে বয়স বাড়ি যারগই আঁরার। তঁই আঁরারে বিয়া শাদি ন দও। কেউ বিয়ার ঘর লই আইলে তঁই ফিরাই দও। আরে তোরা দুইজনর লাই 5 লাখ 5 লাখ গরি ব্যাংকর মধ্যে ফিক্সড ডিপোজিট গরি রাখি দে না? হন ব্যাংকত রাইক্কো দে তোঁয়ারা, মানে এই 5 লাখ 5 লাখ গরি 10 লাখ টিয়া, 10 লাখ টিয়া যদি থাইকতো এতদিন আঁরার বিয়ে ন দি কি বই থাইকতা না? আর টিয়া আছে বেগিন তোরারে খুলি হইয়ুম দে হতা আছে না? আর হন ব্যাংকত কইস দে, সোনা মিয়ার হাছে রাখি দে। সোনা মিয়া হইয়ে দে, টিয়াগুন আঁর হাছে রাখ। আর তোর মাইয়ার বিয়ের সমত দরকার 10 লাখ ন, 20 লাখ টিয়া খরচ গরি বিয়ে দিয়ুম, ধুমধামসে, এবং দুইজনর লাই দুয়া ভালো ফাত্র চাইয়ে বিয়ে দিয়ুম। না আব্বা, ভালো ফাত্র মাত্র লাইগতো ন। তঁই রিস্কাওয়ালা ফারো, ভ্যান গাড়িওয়ালা ফারো, যেন ফারো এন আঁরারে বিয়া দি ফেলো। কারণ যে যেক্কে দেহে আঁরারে হারাপ হয়, হয় দে এত্তর বিয়ে লাইক্কে মাইয়াফোয়া, বিয়ে মানে এহনো বিয়ে ন অর, শাদি ন অর, নিশ্চয় তোরার ভুতরে হনো সমস্যা আছে। আঁরারে মাইনষে হারাপ চোগে চায়, ঘিনা চোগে চায়। আরে কদিন ধৈর্য ধর, চিন্তার হনো কারণ নাই, মাইনষর হতা কান ন দিস। আর আজিয়া তো সোনা মিয়া আইয়্যে হতা, ইতা আইলে ইতার গো যা গরা। লুতাই ইয়াত আছো না? এই তো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই। এত তাড়াতাড়ি জরুরি তলব কিল্লাই গইজ্জো যে? তলব গইজ্জি যে, ও ভাই, মাইয়াউনর তো বিয়ার সময় যারগই, আর ইতারাও ধৈর্য ন ধরের, কারণ ইতারা হঅর আঁরা বড় কদিন ধৈর্য ধইজ্জুম, আঁরারে বিয়া দি ফেলো না। ওবা মাইয়া অক্কল, তোঁয়ারা আঁর বইনর দইছ লে। না, না, তক্কো, বইন, বইন। ইয়া, তোঁয়ারা আঁর বদ্দা লুতাই আদ্দার মাইয়া ন নিয়া, তইলে তোঁয়ারা আঁর এইল্লা। তই আস্তে ধীরে ধৈর্য ধরো, ধৈর্য ধরো, ধৈর্য ধরো। আঁই তোঁয়ারার লাই বুলিয়েরে এক ফোয়া তুয়াই। অ লুতাই আদ্দা। হ্যাঁ? ফোয়া তো টাল এভেলেবেল, গন্ডায় গন্ডায়, ডজনে ডজনে ফোয়া। ফোয়া তো আতত আছে। কিন্তু আঁই বিয়া ন দিদ্দে কিল্লাই জানো নি? কিল্লাই? আইজকাল নটিকের বিয়া। এক সপ্তাহের মধ্যে, 15 দিনের মধ্যে, এক মাসের মধ্যে ইতারা ইতারা হইজ্জা গরি, divorce, divorce, divorce অই যাগই। ওই মোবাইলের মধ্যে টিকটক গরে, ইতার লয় ইতে হতা হয়, ইতে ইতার লয় হতা ভাঙি যাগই। এ হতাল্লাই বুলি আঁই চিন্তা গইজ্জি, চাই চিতি, চাই চিতি দুনুয়ারে এব্বার লাইন গরি ফেলান ফরিবো। অনে চাচা, এক্কান হতা হইতা লাইগ্গুম জানা, হানর গুড়ার চুল ফাকি গেলে, বুড়া অই গেলে, ঢুঁট ধইজ্জে গেলে, তারফরে না আঁরারে বিয়ে দিবে। ও লুতাই আদ্দা। জি। তুঁই আঁরে টিয়া দিয়ো যে 10 লাখ, দুনুয়া মাইয়ারে বিয়া দিয়নর লাই। আঁই টিয়াউন যতন গরিয়েরে রাখি দি, আঁই হনো ব্যাংকত ন রাখি। ব্যাংকর মধ্যে হনো হারনে যদি ব্যাংক ফেল অই যাগই, এইগুন আঁই রাখি দি একবার আঁর স্টিলর আলমারির মধ্যে। আর তাছাড়া তুঁই যদি 10 লাখ টিয়া ন, 10 লাখ টিয়া দরকার অইলে আঁই 20 লাখ টিয়া দি ফেলি। কি টেনশন ন গইত্তো চাচা, হ্যাঁ? তোঁয়াত্তুন আঁরারে বিয়া শাদি দিয়ন ফইত্তো ন। টিয়া যেগিন লই আঁর বাফত্তুন এগিন দি দও আঁরারে। রুগী মরি গেলে ডাক্তার আনি হনো লাভ নাই। ও ভাই, আঁর টিয়াগুন আঁরে দি ফেলা, আঁই চাই ন ফারি। আরে, টিয়া ফেরত দি ফেলা দাম হদ্দে। আরে, টিয়া ফেরত দিলে টিয়াগুন আনি তুমি রাখিবা হন্ডে, রাখিবা হন্ডে? হনো টেনশন ন গইজ্জো। এক মাসর মধ্যে আঁই তোঁয়ার মাইয়া দুনুয়ারে লাইন গরি ফেলাইয়ুম, মানে বিয়া দি ফেলাইয়ুম। খুশি অইয়ো তো? এই, তোরা দুনুজনে খুশি অইয়ো তো? শোনো, হত ন, হতা যেন লস্কর ন মতন, এক মাস, এক মাসর ভিতরে। সোনা মিয়ার এক চুলও লস্কর ন, হনো চিন্তা ন গইজ্জো। না, তোঁয়ার মাইয়া তো দেখি গায়ে গতরে বেশি ডঁর অই গিয়ে গই। না, ইয়ান দি ফেলান দরকার। আঁরও এক্কান কর্তব্য আছে। আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা। আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম। ঠিক আছে না, হতা কইছি, তোরা মনত পুত অইয়ো না, আর এক্কান মাস ধৈর্য ধরছে। ওই তো, হতার লগে হাজর লগে মিল থাকিলে অই। কই দিলাম না, নইলে তোর অবস্থা খারাপ গরি ন ফেলাইয়ুম নাই। ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওবা বাহাইজ্জা না রে? ও। তুই জেলহানাত্তুন বাইর অইয়স কঁত্তে? এই সপ্তাহ হানিক অইয়্যে দে না, অনে কেন আছন? ও মারে, তোরে তুয়াইতে তুয়াইতে আঁই, আহা, তোর লাই আঁত্তে হেট উইজ্জে তো। তোরে আঁত্তে জেলহানাত চাইতাম যাইতে ইচ্ছে অয়। তো ন যন গা, যাইলে অন্তত পক্ষে আঁর মনান এক্কান শান্তি অইতো। আরে যাইতাম। ইয়া, তুই এবারে মামলা হন্নানর মধ্যে জেলত গেলি যে? ত্রিপল মামলা, মানে ত্রিপল মার্ডার আর কি। তিন্ন মার্ডার একবারে অইছে। এবার তুই তিন্ন মার্ডার গরি ফেলাইয়স না? তোরে কইলাম যে মার্ডার টার্ডার ইন এক্কানা হম গরিস। আচ্ছা যাক, এহন তোরে আঁত্তে বেশি দরহার। অনত্তুন আঁরে দরহার? ও মা, ইবা তো আঁত্তু সৌভাগ্যর বিষয়। আরে, এন বড় হাম ন, তুই তো তিন মার্ডার গরিয়ারে গিয়স দে। এবার আর তিন মার্ডার ন, এক মার্ডার গরিবি দে। ওই একজনরে খুন গরন ফরিবো দে? ইন তাহলে হনো ব্যাপার ন। তবে ইবার বাইরে থাকতে টিয়া পয়সা বেশি হরচ অইয়ে। আঁরে এক্কানা টিয়া পয়সা বাড়াই দন ফরিবো। আহা! আঁই সোনা মিয়া হনদিন হামোয়ালার আতে হাম গরাইয়ারে ফুইসা ন দিনে, তোরেও ফুইসা ঠিক মতো দিয়ুম। চিন্তা গরিত ফাইত্তি ন, দি দিয়ুম বরাবর। নাম ঠিকানা অনে আঁরে হাগজে হলমে লেখি দন ফইত্তো ন। আঁর হোয়াটসঅ্যাপত লেখিয়েরে ফাঠাই দিলে অইবো। আঁই খুন গরিয়েরে অনরে ভিডিও ফাঠাই দিয়ুম। বাহ, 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 বাহ। ইন অইলদে মডার্ন হাম। তারপর অনে টিয়া দি ফেলিবেন আঁরে। ঠিক আছে, আবাহার। তাহলে তুই যা, আঁই তাহলে নিশ্চিন্ত অইলাম। হনো টেনশন নাই, মনে গরিবেন দে হাম অই গিয়ে। আচ্ছা। আঁই তাহলে? আঁইও যাই। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাজি বেলডুফিয়া আঁধার অই যার গই, আঁর বউ আইজ্জে হড়ে গিয়ে? ওরো? হনো আঁর বউরে হনো জুকে তুকে ধইজ্জে নি, জুক টুক ইনরে বেশি ডরা। আচ্ছা ওরো, তুই এইল্লা বেডি ফলা কা, হ্যাঁ? হল কিল্লাই অস দে আঁই ন বুঝি বেডির লাই। বাজি, আঁই তো বেডির লাই না হল অইর। আঁই কি অইন্য ফর মাইয়াফোয়ার লাই হল অই নে? মাইয়াফোয়া মানুষ সব সময় ঘরত থাহে। হ্যাঁ না, হনো মিক্কা আইট্টো টাইট্টো গেইয়ে চা, হারো ঘরত যাইয়েনে বইয়েনে গল্প গরের। আচ্ছা, তুই অইস দে বরাবর তোর বাফের নান। তোর বাফে, ও বাফ রে বাফ, এব্বারে তোর মার লাই ফল কুত্তর ডইল্যা আছিল। সারা দিন রাইত আসল ইবা ধরি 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 এনে থাইকতো। দূর বাজি, আঁই তো বউর লাই এনে হল অই, আঁই কি তোঁয়ার বইনর লাই হল অই নে? অমাইনষর ফুয়া, আঁর বইন ইবা তোর কি অইবো দে? এনে হতাবার্তা ন শিখাই তোরে। ইয়া, মাইয়াফোয়া মানুষ সব সময় ঘরর ভিতরে থাহে, হনো মিক্কা চা, এনে কিয়র ঘরত যাইয়েনে বই টই থাইক্কে ফাল্লার, আড্ডা দের ফাল্লার, এইল্লা অইবো দেরি। আঁর বউর লাই তো আঁর বেশি পেট পুরের, আঁর বউ যদি চুগরে আর গুয়া লইলে আঁর তো দুনিয়া দারি আঁধার অই যাইবো। ও মারে মা, ও বুক, তুই যে অবস্থা গরর, লাগে দে বউ ইবা তোরে ওয়াইয়ে ফাল্লার, এইল্লা ন লাগের। তোর বাফ অমাইনষর ফুয়া আছিল দি। ও বাফ রে বাফ, তোর মার আসল ইবা ছাড়া হনো মিক্কা যাইতোই ন চাইতো। আঁর বাফ বলে বেশি ভালা মানুষ আছিল। বেশি ভালা মানুষ আছিল তোর বাফ। ইগিন মানে হইল্লা ভালা। এডে বউ ফলা সোনা মিয়া আছিল দে। আচ্ছা, দশা বাজি হন্নত আছে কা চাই তুই তাইলে। যা বেডা, তুই যাইয়েনে আন গই। আঁই তোর সর আছি না, তোর বউর সর আছি ওরা? বাজি, আঁর তো জোরাত দে, জোরাত দে, তোরা বলে। আঁই গিয়ে দিও। আঁই গিয়ে দিও। কি ব্যাপার? ও, এই হচ্ছে হচ্ছে মাইয়াফোয়া দুয়া আন্ন, আবার হাঁদত আত দিতে। আহা, হাঁদত আত দি দে, হাঁদত আত দি, আরে বদ দি দে রে এক্কানা। ও মোবাইল হাতে হাইয়া কুত্তিন না, নুন কুতুলে এসব আজি আছেন বিয়ে। ও ভাই রে, তোর মিক্কা চাইয়ার আর নেই দে। তোর দুঃখর হতা মাথাত রাখিয়ারে তোর বেদনার ইন আঁর বুকর অন্তরর মধ্যে লাইগ্যে তো, এইল্লা বুলি আর আঁই লই আছি। আব্বাজি, হদি তোঁয়ার হতা ন বুঝির। আঁই কি রাজা অই দে না, দাসী বান্দি রাখিতাম? আরে না, ইয়ান লাই না। ইয়া, এই যে মনে কর, তোর বউয়া গিয়ে গই। তোর বউয়া তো আসলে বেশি হারাপ মাইয়া। আঁর বউ গিয়ে দে, কে হর গিয়ে দে আঁর বউ? আঁর বউ নাই দে তুই কেন হইতে পারো? দলঘাট পাওয়ার স্টোরর ডাগত দে মুন্ডাট কলা নাই নে? হ্যাঁ। ইয়ার মধ্যে আলমগীর যে আছে, আলমগীর ফুয়ার আনে আল্লাহ গিয়ে দে। দেখো না মামি, আঁর মিছা হতা হর দে ন। হ্যাঁ, আঁর বউ চরিত্র হনোদিনও হারাপ অইত ন ফারে। অমুক, আচ্ছা, আচ্ছা, হ বাজি, আঁর বউ হনিক্কা ন যায়, আঁই আঁর বউর ছাড়া কিন্তু থাই ন ফাইজ্জুম। বউর জ্বালা যে কি জ্বালা, ইন আঁই একবার বুঝি। একবার তোর মামি গোস্সা গরিয়ারে আঁর ঘরত্তুন গেল গই। কি গেলা গই নাকি তুঁই? গেলাম গই তো। কিয়ল্লাই? এ ফাড়া কিচ্ছু হইতারস না? হ্যাঁ? ইতের লগে বেডি উগ্গোর লগে ধরা হাই। আঁর আতে নাতে ধরা হাই দে। আরে একবার আবুলু তুই না হতা ইয়ান হ তো। হ্যাঁ? আঁই তো বিশ্বাস ন গরি। বান্দি বলে মারানোর মাঝে দে, আতর নখ টখ বলে ইন ফেলাই দি কুয়াই ফেলাইল। ইন তেলে আঁসা নাকি? ও, একবারে সহ্য গরি ন ফারি। একবারে মুখত ঝাড়া জুতা মারিয়েনে গেই দিবি। পরে আবার কেন আইছো তো? আরে লাস্টে আতো ঠেঙো ধরিয়েনে তারপরে আইন্নি দে আঁরে। কেন গইজ্জুম আর? আঁই তো হষ্ট সহ্য গরি। ও ভাই রে, তোর মামির হতা ইন বিশ্বাস ন গরি তো। এই যা, তুই ইবে গুলগুল্লা আছে, বুঝলে না? ইবে আজিয়াই বিয়া গরি, আজিয়াই এন্ডে বাসর গরি ফেলা। বাদে এনে বর্ডার গরি এনে তুই হইলে মতো আর বাসর গরি ফেলা এমনি কি জেডে জেডা? এই ফাড়া তো জেডে এডে বাসর গইত্তো চায়, ন বুঝোস তাহলে তোরও হত দে। এই বেডি, হতা বেশি ন হই। ইয়ো, আঁর পরিচিত লুতাই আদ্দা আছে যে, লুতাই আদ্দার মাইয়া তো, দুনুয়া। উগ্গা যদি তুই বিয়া গরি ফেলাস, আর উগ্গা ন অইলে, ওই 3 দিন ন ফারিত, এইল্লা বুলি আরে, আঁই এইল্লা বিয়া গরি ফেলাইয়ুম দে। কি? এই, এই, শুনে যা, অমাইনষর ফুয়া, কে কইতো হারে বিয়া গরতে? ও, লুতাই আদ্দা আইস্যো না? হাম অই গিয়ে তো। কি হাম অই গিয়ে? টিঁয়া আইন্নস না, টিঁয়া আইন্নস না? আরে হাম অই গিয়ে। তোঁয়ার মাইয়া উগ্গারে আঁর ভাইরে বিয়া গরিবো। আচ্ছা। আজিয়াই বিয়া গরি, আজিয়াই বাসর। আচ্ছা। ও মা রে। ও মা। কেন গইজ্জে দে তোঁয়ারে? কেন গইজ্জে দে তোঁয়ারে ইতে? কেন গইজ্জে দে? কেন গইজ্জে দে তোঁয়ারে? হ্যাঁ? ইতারে আরেকখান লাভলি টাইট মারি ফেলাইতো। কি? কি সমস্যা কি? তুঁই হডে গিয়ো গই? আঁর মা হদ্দে আরো, আঁর মা হদ্দে তুঁই আঁরে বলে হন রানাইয়ার লয় ফরকিয়া গরি ধাই গিয়ো গই। ইতা তো ফুছার গরি, তারা আঁরে মারি ফেলা, কিল্লা আঁরে মারতে চার? কি? এই, তুই আঁর বউরে কি গইজ্জে দে? আল্লার ফোয়া, নইলে এন ঘুষি মাইজ্জুম দে, বন্দুকর গুলিত্তুন বারা বেশি দুঃখ পাবি আরো। অ বাজি, আর ন মারিস। তুই মারা ইতারা ভাই বন্ধু ন মাইজ্জে। আঁই আরো ফরাইন্যা অই গেই গই। কিরে বাহাজিয়া? তুই মার্ডারর মধ্যে জেলত গলাই দে, তুই আবার বাইরে করতে। আরে বাইরে দোন ওয়ারে, অনারে কন্ট্রাক্ট দিলে দোন না, ইদ্রিছার বউ ফাইমুনরে মারি ফেলাইবার লাই। ছাড়ি, ছাড়ি দও। চুপ। ছাড়ি দও। এক ফোঁটা ন মাতিবি। আরে ছাড়ি দও। মাতিলে মাত্র, মাতিলে মাত্র টানি দিয়ুম। কিরে? ইবা তো আঁর বইন না? ছাড়ি দও। এ, সামনে। আরে ছাড়ি দও। আরে ছাড়ি দও। ছাড়ি দও। চুপ, হনো হতা নাই। ফাহিম। এই। ও বাজি, আঁই কি দোষ গইজ্জি ও বাজি? আঁরে কিল্লা মারি ফেলাইতে চর, আঁর অপরাধ কি? তুই হনো অপরাধ ন গরস তো। তোর মর সোনা মিয়া আঁরে কন্ট্রাক্ট দিয়ে দে, তোরে মারি ফেললে 2 লক্ষ টিয়া দিবো। আঁরে ছাড়ি দও। আঁই অসহায় উগ্গো মাইয়াফোয়া। অনে এই পৃথিবীত ন ফাইলেও আল্লার হাছে ফাইবা নে, আঁরে ছাড়ি দন। এই চা, মানুষ মারা আঁল্লা হনো ব্যাপার ন। তোর আগে আঁই প্রায় 150 মানুষ খুন গইজ্জি। সো আঁই 2 লাখ টিয়া আঁরে দাম ন চাই। কি গরতাম? এই চোখ বন্ধ গর, কলমা ফরি ফেল। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। বদ্দা, মারন বদ্দা, তারে মারি ফেলাইতে চাইরে। বদ্দা, চলন। ইতারে সোনা মিয়ার হাছে নিয়ে যান। চলন। কি, কি? তুই? আঁই হনো খোয়াবত দেখিস নি বেডা? না, না, আঁই ব্যর্থ অইতো, আঁই তার লগে ন ফারি। এই তুই আঁসা হ, আম্মু তোরে কন্ট্রাক্ট দিয়ে দে আঁর বউরে মারিবার লাই। অ, কন্ট্রাক্ট দিয়ে, টিয়া ফইসা বাড়াই দিবো হইয়ে। কিন্তু আঁর পিস্তল আঁর আতত্তুন ফরি গিয়ে দে, আঁই মারিত ন ফারি। ছি, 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 তুঁই এত বড় উগ্গো জঘন্য মানুষ, হ্যাঁ? তুঁই আঁর বাইনা বউরে মারিবার লাই বুলি মরি অই থাইক্কো দে, সমস্যা কি তোঁয়ার? আচ্ছা আম্মু, আঁর বউ তোঁয়ার কি ক্ষতি গইজ্জে দে? আঁর বউ তো তোঁয়ারে নিজর বাফত্তুন বারা বেশি দেইত্তো। আঁর বউ হইতো দে, হদ্দে আঁর বাফ মরি গিয়ে কেনে, হদ্দে আঁর বাফ উগ্গা আঁই ফাই গিয়ি গই। আর তুঁই অমানুষর মতো, তুঁই হন স্বার্থে আম্মু, তুঁই ইতারে কন্ট্রাক্ট গইজ্জো দে, উগ্গা খুনি কন্ট্রাক্ট গইজ্জো দে, আঁর বউরে মারিবার লাই। হত্তুন মাইয়াফোয়া দুয়া আনি এনে তালবাহানা শুরু গইজ্জো। আরে, তোঁয়ারে হইদ্দে, হ্যাঁ, মাইয়া দুয়া লেলাই দিয়ে দে, বিয়েত্তে মাইয়াফোয়া দুনুয়া লেলাই দিয়ে দে আরেক বেডার লগে, হ্যাঁ, ফষ্টি নষ্টি গরিবার লাই। আরো বেডা চিল্লাইয়ো। এই অমাইনষর ফোয়া, বাটপার, চিটিং, লফর, লুচ্চা হড়িয়ার। ইতে কিচ্ছু হইতো তুই? আর তো 10 লাখ টিয়া লইয়ে, ব্যবসা গরিবার লাই। আঁর মাইয়া দুনো ভালা ফাত্র চাই বিয়া দিবো। আলার ফোয়ার টিয়া তো ন, এখন আঁর মাইয়া দিয়ে কি গইত্তে আইস্যো তে? হইবা যাও তো না। আলার ফোয়া ন, ভালা ফালাই দিম। আবার দাঁড়ান, ফুনন। এই তার তালত ফরি আঁর বইন্না আজিয়া মরি যাইতো। আঁর বইনরে এত বছর যদি বুঝাইলাম যে আঁর হতাগান দাম ন দিল। আঁই হইলাম যে বারবার তুই ইদ্রিসর মামুরে ন চিনস। তে তোরে মারি ফেলাইবো, কিন্তু আঁর হতা ন ধরে। আজিয়া আঁর বইনে, আঁই ন থাইলে কেন গইজ্জে তুই? চিন্তা গইজ্জস না তুই? তত্তা যোগ্য, আঁর বইনরে মারি ফেলাইবো। বদ্দা, আঁই আসলে জাইনতাম। আঁই জাইনতাম দে আঁর মামু আঁর হতি গরিবল্লা উডি ফরি লাইগ্যে। তবু আঁই তোঁয়ারে হনদিন প্রশ্রয় ন দি দে, তোঁয়ার হতাত হান ন দি দে। শুধু মাত্র চাইয়ি দে আঁই যেন সংসারগান সুন্দর গরি গরিত ফারি। মামু বাঁচিলে হদিনই বা বাঁচিবো, বা আঁরা এক লগে থাকিলে হদিনই বা থাইক্কুম। এক সময় না এক সময় আঁরা সুখে সংসার গইজ্জুম, মামু আঁরার মাঝে ন থাকিবো ইয়ান চাইলাম। কিন্তু মামু যে শেষ পর্যায়ে গিয়ে ইয়ান আঁই বুঝিত ন ফারি। ঠিক আছে, আঁই বুঝি তা যে এহন এডে থাকন না, আঁরাল্লাই উচিত ন অইবো। মামি, তুঁই থাকো, তোঁয়ার জামাইরে লই, তোঁয়ার আদরর জামাইরে লই থাকো, আঁই আঁর বউরে লই যিক্কা মনে হয়। ও ভাই, আঁরে মাফ গরি দে না। এই চুপ থাকো। ও ভাইনে, এত সহজে যাইলে গই অইবো না। হ্যাঁ? তুই যদি যাস গই, আঁরা যদি বেক যাই গই, তাইলে তে এত সুযোগ ফাই যাইবো। দুনিয়াদারির আহাম যা আছে, বেক ইতে গইজ্জে, এ সুনাইয়া গইজ্জে, চুরি গইল্লে ইতে গইজ্জে, ডাহাতি গইল্লে ইতে গইজ্জে, ফরকিয়া গইল্লে ইতে গইজ্জে, ভোট খাইলে ইতে ভোট খাইয়ে, যা হাম আছে ও ভাইনে বেক ইতে গইজ্জে। তো ইতে যেহেতু অন্যায় গইজ্জে, ইতে শাস্তি ইয়ান, ইতে তো ফঅন ফরিবো। আগে বেগ্গুনে মিলে আগে আঁরা ইতারে ধুনি, তারপরে পুলিশর হাছে দি, তারপরে আঁরা সোজাইঙ্গি। তাহলে শুরু করো, শুরু করো।